สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ คลิปนี้จะมีอยู่หกเซียนดังเด้อค่ะพี่น้อง ขึ้นเวทีก่อนหมู่คือมาดามคำนวณ คนสวยรวยน้ำใจ คนสวยที่น่ารักเนาะค่ะ เสียงเพิ่นแจ้วๆ คือนกแก้วนี่ตั๊วพี่น้อง มาดามคำนวณ เอฟซีเพิ่นก็หลายเนาะ เป็นเพื่อนกันกับเจ๊ตา เพิ่นก็เป็นช่องใหญ่แล้วเนาะค่ะ เพิ่นก็มีสองช่องเด้ มาดามคำนวณ ดารามาดามเนาะค่ะ นี่คือประวัติของเพิ่นมื้อคืนนี้พี่น้อง มาดามคำนวณ คนสวยรวยน้ำใจ 552 สามตัวบน 55 หลุดไป คนสวย แต่วันที่ 21 เพิ่นเข้าเด้อพี่น้อง 533 หาตัวเน้นตัวเจาะ วิ่งรูดกะกอดคอกันมาเนาะ เอามาตามต่อไปใหม่ค่ะพี่น้อง แก้มือใหม่กับมาดามคำนวณ แก้มือใหม่มื้อแลง มือใหม่แล้วค่ะ มาดามคำนวณ ลาวพัฒนามื้อแลงนี้มาดามให้มา 7 กับ 9 ค่ะ เด่น สองตัวห้าหาง 73 75 93 95 79 ค่ะ เบิ้ล 77 กับ 99 สามตัวค่ะ สามหาง 793 795 779 เด่นค่ะ 7 กับ 9 ทอกัน เน้นสามหางค่ะ 93 79 แล้วก็ 95 สามตัวเน้นสองหาง 793 795 เอา ใผจะตามกับมาดามคำนวณ คนสวยรวยน้ำใจ ก็แคปหน้าจอเด้อค่ะพี่น้อง แคปหน้าจอ แคปหน้าจอแล้วไปต่อกันใหม่กับมาดามคำนวณเนาะค่ะ แคปหน้าจอค่ะพี่น้อง แคปหน้าจอ ใผจะไปต่อกับเพิ่น แคปหน้าจอไว้ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อยู่ด้วยกันมานาน แนวทาง กราบขอบบุญขอบคุณหลายๆ ที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ มาดามคำนวณ แคปหน้าจอแล้วไปต่อเนาะพี่น้อง ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง มาแล้ว ดาดาพารวย คนสวยในช่องมาแล้วพี่น้อง 55 หางเดียวเบิ้ลเพิ่น เข้าไปล่างเนาะพี่น้อง เข้าตัวเบิ้ล ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ ประวัติของแต่ละเซียน ของดาดาพารวยเข้าไป มีไผได้ไผตามก็ดีใจนำเด้อพี่น้อง ผู้ใดโชคหมานกับดาดาพารวยก็ดีใจนำค่ะ ยังบ่ทันได้บ่ทันหมานก็ไปต่อมื้อแลงพี่น้อง วันที่ 25 กับดาดาพารวย คนสวยในช่อง เด่นค่ะ 9 กับ 0 สองตัวสี่หาง 90 09 6776 สองหางแหละพี่น้อง เพิ่นกลับมาให้พร้อม มื้อแลงนี้เบิ้ล 99 เด้อพี่น้อง หางเดียวเด้อ ดาดาพารวยคนสวยในช่องเพิ่นให้มา สามตัวค่ะ 790 6790 สี่ตัวของเพิ่น เด่น 9 กับ 0 ทอกัน เน้น 90 กับ 67 ค่ะ สามตัวก็หางเดียว สี่ตัวก็หางเดียวค่ะพี่น้อง พิจารณาเอา ไผจะไปต่อกับดาดาพารวยคนสวยในช่องก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้แล้วไปต่อค่ะ อ.น้อยนำโชคหลุดไปเด้อพี่น้อง ครับ ขอโทษขออภัย 552 แล้วก็ 55 ล่างเนาะ มาหลายตัว ขยันหาเนาะพี่น้อง ลาวพัฒนามื้อคืนนี้ สองงวดติด อ.น้อยนำโชค หลุดแล้วหลุดเลยค่ะ บ่มีกัก หลุดแล้วหลุดเลยเนาะพี่น้อง เป็นเพียงแนวทางเนาะ ให้เห็นแบบชัดเจน เห็นไปด้วยกัน แนวทางแต่ละเซียน ชอบของผู้ใดก็จัดของผู้นั้นค่ะพี่น้อง บ่ชอบก็ผ่านไปเนาะ อ.น้อยนำโชคค่ะ มื้อแลงเพิ่นเด่นเพิ่นให้มา 3 กับ 7 สองตัวสี่หางค่ะ 37 38 75 74 เบิ้ลค่ะ 33 กับ 77 สามตัวสองหาง 375 338 เด่น 3 กับ 7 ท่อกัน 37 กับ 75 ค่ะ เพิ่นเน้นสองหางสองตัว สามตัวเน้นหางเดียวค่ะ 375 ไผจะตามต่อกับอ.น้อยนำโชคก็มาพี่น้อง พิจารณาไปนำกัน พิจารณาไปนำกันค่ะ เอามาต่อด้วยบ่าวไทบ้าน 25 24 เจ๊ตาบ่มีประวัติเพิ่น ลงให้บ่ทันพี่น้อง แล้วขอโทษขออภัยในกลุ่มเนาะพี่น้อง ในกลุ่มมื้อวานบ่ได้ลงให้ มื้อนี้ก็จะลงอยู่ ขออภัยหลายๆ มื้อนี้ลงอยู่ค่ะ มื้อนี้ บ่าวไทบ้านค่ะ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะ ลาวพัฒนาเด่นเพิ่นให้มา 5 กับ 6 ค่ะ สองตัวหกหาง 51 52 53 61 62 63 ค่ะ กัน 50 58 60 แล้วก็ 68 ค่ะ เบิ้ล 55 กับ 66 เลขเด่นเพิ่นมี 8 9 1 0 2 เด้อค่ะพี่น้อง ของบ่าวไทบ้านเด่นท่อกันค่ะ 5 กับ 6 51 กับ 61 ค่ะ เพิ่นเน้นให้ อ้าว แคปหน้าจอค่ะ FC บ่าวไทบ้าน แคปหน้าจอไว้ลุ้นมื้อแลงพี่น้อง ไปต่อกับบ่าวไทบ้านมื้อแลง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง แคปหน้าจอแล้วไปต่อเนาะพี่น้อง ไปต่อค่ะ อ.ปอยเปตก็หลุดไปเด้อพี่น้อง 24 เอา อ.ปอยเปตวางใดเจ้า ลาวมาอีก อ.ปอยเปตก็หัว โอ้ย งึดว่าติ ว่าจั่งใด บ่เป็นหยังค่ะ เป็นเพียงแนวทางเนาะ ไปต่อมื้อแลงเนาะ อ.ปอยเปตเจ้า อาจารย์ อ.ปอยเปตเพิ่นก็หลุดไปอยู่ช่วงนี้ก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้ กราบขอบบุญขอบคุณ อ.ปอยเปตที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปใหม่ไปต่อคือเก่า มื้อแลงแก้มือใหม่กับ อ.ปอยเปตเด้อ FC อ.ปอยเปต เด่นค่ะ เพิ่นให้มา 6 กับ 7 สองตัวหกหางค่ะ 64 63 62 74 73 72 บ่มีเบิ้ล บ่มีสามตัว เด่นกับเน้นท่อกัน สองตัวเพิ่นจัดให้สองหางพี่น้อง 64 กับ 74 เอาแคปหน้าจอค่ะ FC อ.ปอยเปต แคปหน้าจอค่ะ แคปไว้ลุ้นมื้อแลง ไปใหม่ไปต่อ ไปต่อ มาต่อกับลุงส่งเนาะ 522 มื้อคืนนี้พี่น้อง 55 ล่างหลุดไป ลุงส่งเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า วันที่ 21 เพิ่นเข้าไปอยู่วิ่งตัวหนึ่งค่ะ ลุงส่ง กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเด้อค่ะ ลุงส่งก็อยู่นำกันมาโดนแล้วพี่น้อง ไม่มีแนวทางก็ไม่มีช่องเนาะ กราบขอบบุญขอบคุณหลายๆ ทุกเซียนนะคะ ที่ให้แนวทางมาวาง คันผู้มีแนวทาง ผู้อยากลงแนวทางทางช่องของเจ๊ตา ถ้าผ่านเข้ามาเห็นเป็นครั้งแรกหรือว่าจั่งใด ถ้าชอบแนวทางเดียวกันเนาะพี่น้อง กะหลังบ้านเข้ามาได้เนาะ ทางไลน์ ถ้าอยากเอามาวางเนาะ มีแนวทางอยากมาวางทางช่องของเจ๊ตาก็ยินดีเด้อค่ะ ยินดีต้อนรับ ลุงส่งค่ะ เด่นเพิ่นให้มา 7 กับ 9 บนล่าง สองตัวค่ะ 70 47 57 75 59 09 กัน 77 กับ 49 ค่ะ กันเพิ่นสองหาง สามตัวสามหางค่ะ 97 970 575 559 ค่ะ เด่น 7 กับ 9 ท่อกันเด้อค่ะ บนล่างของลุงส่ง อันนี้ในสี่หางค่ะ 70 47 75 กับ 9 กับ 59 กับ 59 ค่ะ สามตัวก็พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง FC ของลุงส่งแคปหน้าจอค่ะ ถ้าไผมักไผชอบก็แคปหน้าจอไว้ต่อมื้อแลง 2 ทุ่มครึ่งค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสขอปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยเด้อค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ